మన క్లినిక్‌కి వచ్చే చాలామంది పేరెంట్స్ మేజర్ కంప్లెయింట్ ఏంటి అనంటే, పిల్లలు పాలు తాపిచ్చిన వెంటనే ఎగేస్తున్నారు లేదా వామిట్ చేసుకుంటున్నారు అని చెప్పేసి చెప్తూ ఉంటారనమాట. సో, ఇలా అవ్వకుండా ఉండాలి అంటే ఏం చేయాలనేది మనం ఈరోజు ఈ వీడియోలో తెలుసుకుందాం. హలో! ఐ యామ్ డాక్టర్ నిశాంత్, కన్సల్టెంట్ పీడియాట్రిషియన్ అండ్ నియోనటాలజిస్ట్, జయ హాస్పిటల్, మహబూబాబాద్. పిల్లలు పాలు తాపిచ్చిన తర్వాత వామిటింగ్ చేసుకుంటున్నారు లేదా ఎగేస్తున్నారు అనంటే దీనికి కారణం ఏంటి అంటే బర్పింగ్ సరిగ్గా చేయకపోవడం అనమాట. సో, బర్పింగ్ అంటే ఏంటి? బర్పింగ్ అంటే పిల్లల్ని భుజం మీద వేసుకొని వీపు మీద తట్టడం. ఒక 20 మినిట్స్ అలా కంపల్సరీ తట్టాలన్నమాట. బిలో 1 ఇయర్ పిల్లలందరికీ కూడా. ఎందుకు? బికాజ్ పిల్లలు పాలు తాగేటప్పుడు గాలి కూడా నోట్లో పీల్చేసుకుంటూ ఉంటారనమాట. సో, దీనివల్ల వాళ్ళకి అబ్డామినల్ డిస్కంఫర్ట్ లేదా బ్లోటింగ్, ఇంకా అదర్ ఫీడింగ్ ఇష్యూస్ అన్నీ కూడా వస్తూ ఉంటాయన్నమాట. సో, పొట్టలో ఏదైతే గ్యాస్ ట్రాప్ అయిపోయి ఉందో, ఆ గ్యాస్ రిలీవ్ చేయడం కోసము మనం ఈ బర్పింగ్ అనేది మ్యాండేటరీగా చేయాలన్నమాట అందరి పిల్లలకి. సో, ఈ బర్పింగ్ చేయడం వల్ల ఈ డైజెస్టివ్ ఇష్యూస్ అన్నీ కూడా సాల్వ్ అయిపోతాయి. సో, దీనివల్ల ఈ వామిటింగ్ చేసుకోవడం గానీ, ఎగేయడం గానీ ఇవన్నీ కూడా ప్రాబ్లమ్స్ సాల్వ్ అయిపోతాయి అన్నమాట. సో, మనం ఈ బర్పింగ్ అనే చిన్న స్టెప్ చేయడం వల్ల ఆల్మోస్ట్ ఆల్ మేజర్ ప్రాబ్లమ్స్ అన్నీ కూడా సాల్వ్ అయిపోతాయి. డైజెషన్ రిలేటెడ్ ప్రాబ్లమ్స్.